3주 이상 마른 기침이 계속된다면 절대 방치하지 마세요. 가래 없는 기침이라고 안심하면 안 됩니다. 오히려 폐암 초기, 신부전, 간질성 폐질환은 마른 기침으로 시작합니다. 밤에 누우면 기침이 심해지나요? 세 가지 원인이 있습니다. 첫째, 위산이 식도로 역류하면서 기도를 자극합니다. 둘째, 콧물이 목 뒤로 넘어가는 후비루 증상입니다. 셋째, 심장 기능이 약해져서 폐에 물이 차는 겁니다. 이런 증상 있으면 바로 병원 가세요. 3주 이상 기침 지속, 밤의 기침 때문에 잠에서 깸, 숨이 차거나 흉통, 체중 감소, 목소리 변화, 피 섞인 침. 2개 이상 해당되면 즉시 검사 받으셔야 합니다. 지금 당장 실천할 관리법도 있습니다. 하루 물 6잔 이상 취침. 3시간 전. 금식, 베개 높이기, 실내 습도 40에서 60% 유지하세요. 조금 더 지켜보자는 생각이 가장 위험합니다. 건강은 미리 지키는 사람이 이깁니다.